హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను చేయబోయే రెసిపీ సాంబారు. ఇది ఎంతో త్వరగా చేసేసుకోవచ్చు సింపుల్గా. దీనికోసం నేను ముందుగా ఉల్లిపాయలు, సొరకాయ, మునక్కాయ, క్యారెట్, 2 టమాటాలు కట్ చేసి పెట్టుకున్నాను. ప్యాన్ పెట్టుకొని ఒక గిన్నె పెట్టుకొని అందులో కొంచెం 2 లేదా 3 స్పూన్ల ఆయిల్ వేసుకోవాలి. ఉల్లిపాయలు యాడ్ చేసుకోవాలి. నేను మీడియం సైజ్ ఉల్లిపాయలు 2 తీసుకున్నాను. ఉల్లిపాయలు కొద్దిగా వేగిన తర్వాత టమాటాలు యాడ్ చేసుకోవాలి. టమాటాలు కొంచెం మగ్గిన తర్వాత వెజిటేబుల్స్ని యాడ్ చేసేసుకోవాలి. ఒకసారి బాగా కలుపుకొని కొంచెం ఉప్పు వేసి మగ్గనివ్వాలి. మూత పెట్టుకుంటే త్వరగా మగ్గుతాయి. కొంచెం వాటర్ వచ్చి మగ్గినాయి. కొద్దిగా వాటర్ ముక్కలు మునిగే వరకు వాటర్ పోసుకోవాలి. కొంచెం పసుపు, సరిపడినంత కారం వేసుకోవాలి. ఒక 5 మినిట్స్ మూత పెట్టుకొని ఉడికించుకోవాలి. దీనికోసం నేను ముందుగా 1 కప్పు కందిపప్పు నానబెట్టుకొని ఉడకబెట్టుకొని ఉంచుకున్నాను. కందిపప్పును ముందుగా నానబెట్టుకుంటే త్వరగా ఉడుకుతుంది. నిమ్మకాయ ఒక పెద్ద నిమ్మకాయ అంత సైజ్ అంత చింతపండు నానబెట్టుకున్నాను ముందుగానే. ముక్కలు ఉడికాయి. దీంట్లో చింతపండు పులుసు పోసుకోవాలి. నేను ఆ గిన్నె సాంబార్కి 1 కప్పు కందిపప్పు నానబెట్టుకున్నాను. ఉప్పు వేసుకోవాలి సరిపడినంత. ఇందాక కొంచెమే వేసుకున్నాం కాబట్టి ఇప్పుడు కొద్దిగా వేసుకోవాలి. బెల్లం కొంచెం యాడ్ చేసుకోవాలి. ఒక 10 మినిట్స్ పులుసు మరగనివ్వాలి. 10 మినిట్స్ పులుసు మరగనివ్వాలి. పప్పును మెత్తగా చేసుకొని గరిటెతో అలా తినుకుంటే మెత్తగా అయిపోతుంది. 10 మినిట్స్ తర్వాత పప్పు యాడ్ చేసుకోవాలి. అలా వచ్చిన తర్వాత ఒక 5 మినిట్స్ పప్పు ఉడికించుకున్న తర్వాత పులుసులో సాంబార్ పొడి వేసుకోవాలి. ఫుల్ టేబుల్ స్పూన్ సాంబార్ పొడి వేసుకోవాలి. దించబోయే ముందు కొత్తిమీర వేసుకొని దించాలి. సాంబార్ పొడి వేసిన తర్వాత ఒక 5 మినిట్స్ మరగనిచ్చి దించుకోవాలి. తాలింపు పెట్టుకోవాలి. నేను దీనికోసం ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకున్నాను. 4 వెల్లుల్లి రెబ్బలు, తాలింపు గింజలు, కరివేపాకు, ఒక ఎండుమిర్చి, కొంచెం ఇంగువ. తాలింపు వేగిన తర్వాత స్టవ్ కట్టేసుకొని
తాలింపును సాంబార్లో యాడ్ చేసుకోవాలి. అంతే, సింపుల్గా సాంబార్ రెడీ అయిపోయింది. నా ఛానల్ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.